더원님의 내 여자 해드리겠습니다 이게 2옥타브 C까지 올라가는데요 이거 원키지? 아까 28분 연습을 했고 2옥타브 C 연습을 많이 안했는데 결국 내가 먼저 찾았죠 너무 오래 걸려서 이제 그만 장난치라고 많이 놀랬잖아 어디에 있었던 거야 눈물이 앞을 가려 너는 보이지가 않고 네 옆에서 어색한 모습으로 내게 인사하는 그대 당신은 누구신가요 왜 그대가 곁에 있나요 나밖에 모르는 그녀 뭐라 하면서 손을 잡았나요 저 여자는 내 여자입니다 저 여자는 내 여자랍니다 그 아무도 손댈 수 없고 기댈 수 없는 내 여자랍니다 그런 사람이 날 떠나갑니다 내 사랑이 나를 버립니다 내 목숨과 같은 그녀가 다른 사람의 품에 안깁니다 저 여자는 내 여자랍니다 저 여자는 내 여자랍니다 내 여자랍니다 내 여자랍니다 내 여자랍니다 할 때 라 라가 2옥타브 C 부분인데 일단 동작 넣어놓고 저는 항상 제 스타일이 그렇지 노래 끝나고 나면 그 힘들었던 구절 연습하는 거 저만의 스타일인데 여자랍니다 여자랍니다 품에 안깁니다 한 다음에 간주 나오고 저 여자는 이것도 빠사지어인데 저 여자는 자자 여자 할 때도 그 2옥타브 C인데 준비가 안 돼있어 성대가 복합을 좀 줘야 하는데 저 여자는 내 여자랍니다 사랑이 크기 전에 애 할 때도 조금 뭉개지는 거 나 애를 잘 못하게 했더라고 사랑이 크기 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 아 이거 완전 엉망이었네 다시 불러야 하나 아 이거 나중에 다시 불러서 올리자 감사합니다 스파키미니였습니다 노래제목은 내 여자라는 제목의 노래고요 이거 부른 가수는 더원 더원님 좋은 노래 많은데 좀 많이 어렵습니다 더원님 노래가 나중에 썸데이 한번 불러봐야겠네 그 원래 김동희님 노래인데 그거를 더원님이 나가수의 한 3년 전인가 지금으로부터 4년? 3년 전? 4년 전? 4년 전 그때 겨울이었던 걸로 기억하는데 그때 썸데이라는 노래를 부르셨는데 어우 상당히 고음도 그렇고 조만간에 또 불러볼 수 있도록 하겠습니다 감사합니다 스파키미니였습니다 구독 부탁드려요